ดำแพ้ไหมอาจารย์ ลองไปเลย ไอ้ขาวสู้ตลอดนะ ไอ้ขาวสู้ตลอด 3 ต่อนะ ดำ 3 ต่อ ดำ ต่อ 3 ดำ ต่อ 3 ดำ ต่อ 3 นะ ดำ ต่อ 3 ดำ ต่อ 3 ดำ ต่อ 3 ดำเดินออกเลย เอา มากันเลย 6 รอง 6 รอง 6 รอง 8 รอง 8 รอง 8 รอง แดง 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 ดำแพ้ไหม ผมบอกอยู่ ดำ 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 กรรมการเป่าร้องมา ดำไปได้ ดำไปได้ ดำเองนะ ดำเอง ขาวได้หมัดเดียว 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 เอาต่อหัวเรา ต่อหัวเรา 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 เบอร์ 9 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 เอา กรรมการเป่าร้องใหม่ กรรมการเป่าร้องใหม่ ขาวก็เดินนะ ดำก็เดินตาม มั่วมันแล้ว มั่วมันแล้ว ดำได้หมัดเดียว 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 ดำ ต่อ 3 ดำได้หมัดเดียว ดำ ต่อ 3 เอาต่อหัวเรา ต่อหัวเรา ต่อหัวเรา เอา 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 ไอ้ขาวเดิน ไอ้ขาวเดิน ดำชนะเลย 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 ดำชนะ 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 ดำชนะนะ ดำชนะ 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 ดำชนะนะ ดำชนะ โจโจ้เล็ก โจโจ้เล็ก มันก็ชนะนะ ชนะนะ